နိုင်မဲစတိုရီချန်နယ်ကိုအားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။လူဝတ်စံကျေကမ္ဘာဝတ္ထုဇာတ်လမ်းများစွာကိုထားလွှင့်တင်ဆက်ပေးနေတာပဲဖြစ်ပါတယ်။ဒီကနေ့မှထားလွှင့်တင်ဆက်ပေးခြင်းတဲ့ဇာတ်လမ်းတစ်ပုဒ်ကတော့စာရေးသူအောင်တူဝန်ရေးသားထားတဲ့တင်းချိုင်းဆောင်မဖဲဝါနဲ့ပီယာစိဖော်တဲ့ညဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်ရှင်။ဇာတ်လမ်းလေးကိုတော့ကျမဖြူကတင်ဆက်ပေးသွားခြင်းပါတယ်။လိုက်ပါလို့နားဆင်ပေးပါအောင်။ရွာနာမည်ကကိုင်းတော်ရွာအင်ဂျီတရားကျော်ခန့်ရှိပြီးစိုက်ပျိုးရေးကိုအဓိကထားလောက်ကန်သည့်ရွာတရွာလေးဖြစ်ပါတယ်။ရွာဤအရှိကိုကြည့်လိုက်ရင်တော့ထုံးဖြူဖြူဖျားများကိုဖူးမြော်နိုင်တယ်။ရွာဤအနောက်ပိုင်းတွင်တော့ရွာသင်းချိုင်းကြီးရှိပါတယ်။ကိုင်းတော်ရွာတွင်20တနည်းအရွယ်အပြူမင်းကလေးဖူးဖူးတွေတယောက်လေတော့သူထမင်းတောင်ပူပြီးပြန်အလာတောလန်တနည်းရာအရောက်တွင်ပိုးထိပ်ပြီးဆုံးပါခဲ့ပါတယ်။ဖူးဖူးတွေကကိုင်းတော်ရွာရဲ့ကုန်းတောင်ကိုင်းပန်းတောင်ကိုင်းတူဟုပြောလေမမှာပါဒါကြောင့်ဖူဖူတွေကိုပိုးပန်းနေကြသည်ကာလာသားများအတွက်လည်းကြည်ကွေးဖွယ်ရာတည်င်းကြီးဖြစ်ခဲ့ပါတယ်ဖူဖူတွေ၏မိဘမောင်နှမများကတော့ငငယ်ရွယ်ရွယ်ဖြင့်ဆုံးပါသွားသည်ဖူဖူတွေအတွက်ဝမ်းနဲ့ကြည်ကွေးနေကြရပါတယ်တမီးရေတမီးလေးဖူဖူအမေရဲ့အဖြစ်စိုးလိုက်တာကိုစိုးမရှေ့ရဲ့တမီးကိုခေါ်လို့မရတော့ဘူးတော့မခင်ကလေကွာတရားနဲ့ဖြေမှာပေါ့မင်းကဒီလိုငိုပြနေရင်တမီးလေးရဲ့အကူတွေအမတွေကပို့ပြီးတော့စိတ်ထိခိုက်နေမှာပေါ့ကွာအဖေရဲ့အမေအားရအောင်ငိုပါစေဒါမှအမေရင်ထဲကအပူမီးတွေကုန်သွားမှာပေါ့အဖေရာအေးပါသားရင်အဖေကလည်းရင်ထဲမချီလွန်းလို့ပြောတာပါကွာတမီးလေးဖူဖူအမေကိုတခါလေးခုတ်သွားပါတော့လားမိခင်ဖြစ်သူဒေါခင်ဤအုံကိုတန်းကြောင်းအာတုဘတို့ရောက်နေကြသည့်လူများလည်းဖူဖူတွေအတွက်ဝမ်းနဲ့မျက်ရည်လဲကြရပါတယ်ဖူဖူတွေနိုင်ရီအားအချိန်ဆွဲမနေတော့ပဲနေတွင်ချင်းပင်မြေချခဲ့ကြပါတယ်ဖူဖူတွေနောက်ဆုံးအချိန်အားလိုက်ပို့ကြသည့်လူအများတွေတွင်ထန်းတော်ရွာသားကိုကိုဘမြိုင်လည်းအပါဝင်ဖြစ်ပါတယ်မင်းပြောတာတေးကြလားဘမြိုင်ဇီယာခိုင်ကလည်းတုတ်ကမဟုတ်ပဲပြောမလားဗျဖူဖူတွေကလုံးဝအပြူအစစ်ပြရွာရဲ့အလှပကြီးတယောက်ဆိုလည်းမမဘူးဇီယာခိုင်ရေမင်းပြောတယ်လို့ဆိုရင်တော့ငါရဲ့အစီအစဉ်ကိုဒီကနေ့ညမှာပဲအကောင့်ထဲပေါ်ကြတာပေါ့ကွာအောက်ကပါလေဆရာကြီးတက်ဆန်ဘလောက်ပဲပေးရပေးရဆရာခိုင်ကိုပေးပါမယ်ဗျာဒါမှကြုံလို့ချင်တာလုပ်ရမှာဗျာကောင်းပြီဒါဆိုရင်ညကြမင်းငါနဲ့လိုက်ခဲ့တတိရှိဘူးတော့လိုလိမ့်မယ်ပါဗျာဘယ်နဲ့လဲဖြစ်မလားဟာတိတ်ဖြစ်တာပေါ့ဗျာတိတ်ဖြစ်တာပေါ့ဒါနဲ့ကျုပ်တပည့်အာနုနဲ့ချစ်တီးကိုညကြခေါ်လာခဲ့ခြင်းနဲ့ဆရာရမလားမင်းတပည့်တွေကယုံကြည်လို့ရလို့လားတော်ကြငါတို့ကိစ္စကိုသူများတွေတည်သွားလို့မဖြစ်ဘူးပါဗျာစိတ်ချပါဒီကောင်တကောင်ကကြုတ်တီဆိုသေးရှေးဆူရှေးဆိုတဲ့ကောင်တွေပြဒါဖြစ်ရင်လေခေါ်လာခဲ့ခိုင်းလို့ရတာပေါ့ကွာညာ9နာရီတိတိရွာပြင်ကစိတ်ရမှာငါးဆောင်နေမယ်မင်းတို့တန်တရွေးနဲ့ခေါ်ပြရီယူလာခဲ့ကြစိတ်ချပါဆရာကြုတ်ဆက်ဆက်လာခဲ့ပါမယ်ကိုဘမြိုင်လည်းသူ့ရဲ့အကြံစီအားတွေးတောရင်ပြုံးနေမိပါတယ်ကိုဘမြိုင်ဆိုသူကထန်းတော်ရွာမှာရွာတတိဥထုံဒေါ်မမအေးတို့ဤတဦးတီတော်သားဖြစ်ပါတယ်ငယ်စဉ်ကလေးကမိဘများမှာအလိုလိုက်အကြိုက်ဆောင်ခဲ့သဖြင့်ဗမြိုင်ကအလွန်ဆိုးသွမ်းသူလည်းဖြစ်တယ်။မိဘပတ်စံအားရေလူသုံးကအရက်တော့ဖဲရိုင်းစက်တိုက်မကောင်းမှုဟုသမျှအကုန်လုပ်သူဖြစ်ပါတယ်။မိမကိစ္စလည်းပျော်ပါတတ်သူဖြစ်တယ်။အပြူအအိုးတစ်ခုလက်မုတ်ဆိုးမှာကလေးမအေးပါမကြမ်းပြမစော်ကားခြင်းသည့်စိတ်လေးရှိပါတယ်။ယခုလေအောင်းလန်းစရာဖြစ်သူဆရာခိုင်ကငွေအထက်လိုက်ပေးပြီးပီယာစီဖော်ခိုင်းထားလေတယ်။ထိုပီယာစီအားရခဲ့ပါကသူတပါးသားဖြူသမီးဖြူသူတပါးမယားများအားပီယာစီသုံးပြီးပြမစော်ကားရန်စီစဉ်ထားခြင်းဖြစ်ပါတယ်။ထို့ကဲ့သို့ကိုဘမြား၏စိတ်ကအောက်တန်းအလွန်ကြသူဖြစ်ပါတယ်။မိဘများကစွန့်စုံမှခြင်းမရှိလေတော့ပို၍ပို၍စူးနေခဲ့ခြင်းဖြစ်တယ်။ငရေဆိုတာဘာလဲဟုမေးရလောက်အောင်ဘမြား၏ခေါင်းထဲတောင်မထည့်ခဲ့ပြီးညမောင်မောင်လက်ရောင်အောက်တွင်လူသုံးယောက်ခတ်သွက်သွက်လျှောက်ကရွာပြင်မှစရက်စီတို့ဥတီပြီးလာနေကြပါတယ်။မင်းတို့ရောက်လာကြပြီလား။ရောက်ပါပြီဆရာ။ငါမထားတာတွေအားလုံးပါလာခဲ့လားဗျမြိုင်။ပါပါတယ်ဆရာကြီး။ဟွန်း။အရက်ကလည်းနတ်ဟောင်းနေတာပဲ။တင်းချိုင်းနဲ့ရောက်ရင်မြေတောင်တူးနိုင်ပါမလားကွာ။ဆရာခိုင်ကလည်းတိတ်မတော့ပါဘူး။ရဲစီဖြစ်အောင်လို့နည်းနည်းပဲတောက်လာကြတာပါ။ကဲဒါဖြစ်ရင်လည်းသွားကြရအောင်။ဟုတ်ကဲ့ဆရာကြီး။အာနုနဲ့ချစ်တီလာသွားကြစို့။ခရီးကြီးအောက်တွင်ဆရာခိုင်တို့လေးယောက်ကိုင်းတော်ရွာတင်းချိုင်းကုန်းစီတို့ဥတီပြီးလာခဲ့ကြပါတယ်။တဖြည်းဖြည်းနဲ့ဇီယာခိုင်တို့လူစု
จะมีตลาดสิบเพื่อการด้วยว่าเต็มใจเดียวตัวยาวลากิจารีเลยป้าใหญ่กำลังยังมีบงการไปน้ำมาเลยโอ้ใช่น้ำมาเวียเต็มรูรับบุเสียใครก็รวยกูฮันป้าป้ารวยไรปีกูป้าใหญ่น้ำมาแก่ไรลากิบารีเต็มใจมีบงตันยาเจ้าดอกกูป้าใหญ่ชิลันดูเจ็ดแต่ตัวดีเลยแม่ผู้ตัวแต่เนสเซตันเองมีบงมุมมุกเลยน้า มีผิวเผยยี่ตาท่าต่อแม่ผู้ตัวแต่เนสเซตันเองหูสูดีซาตาอาจะมีอะไรอย่างเพี้ยมีในยาบาร์เลยที่มีบงเมสียเอร่าสุวีเชตีเนอานุเมนูในยากาที่มีบงกูดูไล่จ้างานลูกเสียชีลาลูกไล่โอเมเขาเกศียให้กังรีดูจ้ารอเขาแก่กูจีอานุเนเชตีกาผู้ตัวมีบงอาดูในจาบาร์เลยเสียกังกามีจีอาเลนยูเพี้ยซีวายปงเสียวายกาเป็นเสียมาการาดคือกูชุบแผ่นในเด ปีดาวเสียขังกาเรื่อยเทมาปาลาโตพยองไต่เมียอาทุนีไล่ไปเลยโชติอาลีพิมยาไต่ลาปีเต็งใจเทนายไปเผื่อปีนี่นี่จ้าตีจีแกมยาอันนั้นจ้าทายวิพยัญชาลีเลยเชติอานุพามยาดูเลยไทยแลงกาโฮจีตีจีจีนี่จ้าลีเลยเสียขังกาโรทุนีท่าตีพยองไต่เมียมีเนมตัวเสียและเสียกาทาไล่ไปเลยไต่ได้ยาตัวตีเนกาลาดคู่อาชุดสูงเย่ชุดนี้เคโรเลย อ่ะข้างพงปอลาบีอ่ะข้าวออกมาไล่จ้ารอเขาเกศียขายป้าใหญ่เนี่ยตุ๊ดเป็ดในยาวตัวเลยผู้ตัวอีอ่ะข้าวอ่ะเจ็บบ่อตัวยาวออกมาไล่จ้าวอะไรอ่ะข้าวพงพงไล่จ้าให้เขาเกศียจีเชติอ่ะแต่งตัวยืนพี่อ่ะข้าวพงติดตาอ่ะก็ลอยอยู่พงไล่ไปเลยยามีพงตัวไปเสียอีก้าวเนี่ยเมนูตรงอย่างกูงาทุ่มมาเจเน่ป้าเวลาละป้าเวด้วยด้วยที่ซีวายเดียร์เนี่ยลงว่ามาทำมิสเน่จ้าละเฮ้ยจ้ามาเลยเสีย เอ๊ะที่เต้นใจเนี่ยค่ะนานาบัวริการ์ดงานรู้สิ่งเพียงอารมณ์อันนี้มีเช่าแรงเลยไหมที่การ์ดเนาะเมนูตัดที่ชีจ้าบุ๋มเป้ป้ามาเจ้าจ้าเนี่ยเข้าไปละเข้าเสียกันเก๋เส้นเต็มที่ปีโซ่เหรอซาลายจ้าอ๋อเสียกันก็ทุกๆอยู่ไล่ตีเนี่ยกูบ้ามยังเนี่ยตุ้ยจะไปเช็ดดีอานุโรเล่ซีวายอัดด้วยนายจอจีนปีกาไทยเนี่ยจ้าเลยเพราะลูกกาตามยามีตู้ตู้ที่ยังมาไม่เอาเชียร์งานเสียไม่เอ็มเอ็มเอ็มเพียวเซ็งเองเลยผู้ต
ตัวเองก็เต็มใจจะคุยลองดูพี่นั่นตัวลีรอดีกูว่ามีอะไรตัวจะเป็นอะไรเลยเท่านั้นตัวมีลมยาเช่ผู้ผู้ตัวเองลองอาจจะเนี่ยจ่าลีเลยผู้ผู้ตัวเองขนาดกูมาจะพี่พี่ลูกชายลาบีเป็นเสมาหนีตัวแต่คุยทั้งหมดลากี่บาทเลยหนีแต่เนี่ยตัวข้างเดียมาลองกันจีก้าเอาตัวทับไปทันนี่เลยผู้ผู้ตัวเองไม่น่าจะคุยลองเสียงยาจะนิ่มไม่หนีบาทเลยฮะอะไรของจีทาราบีกูว่ามีอะไรเจ้าเสียจีก้า งานไม่หนูพาพี่ทะเลป้ามาเจ้าเสียมรู้งานเดียวลงสีเดียจ้าละเขาเกี่ยเสียเสียใครเลยผู้ผู้ตัวแทนตัวตัวอะไรไปเจ้าเปลี่ยนจะเช่าเท่ากับผู้ผู้ตัวปังบอนายเจ้าเปลี่ยนมาตัวเจ้าอะไรไปเลยผู้ผู้ตัวสุดเลยเพราะเรากาตาอ้างานเสียใครไม่ไปเลยเขาที่เจ้าเปลี่ยนมาแต่นักข่าวด้วยซ้ำเสียใครก็ไม่ไปแต่แค่เปลี่ยนไปเลยไปเจ้าเปลี่ยนมาตัวแต่ยูสาวลาดีชี้เนี่ยเงี้ยเจ้าเปลี่ยนบอนายลองไล่ไป ผู้ผู้ตัวก็เสียใครใครดีใจมันเลวเพย์ยัดเท่านี้จีบเสียใจจีนี่เลยเอามาเนี่ยงานไม่กูมันน่าแก่ไหมงานเอาเปลี่ยนจีนี่เดียบไปเลยงานเลวเลยอ่ะนักข่าวเปลี่ยนตีนี่เอาไหมตุ้ยคือตุ้ยแสงโทรกามาผู้ผู้ตัวเรียนยังไงแต่นักข่าวจงอ่านกันเลยไปเลยตุ้ยคือตุ้ยแสงฮะแต่เฮ้ยมาแต่นักข่าวตัวนี้บีกูว่าไงจีบเอาจะติงท่าเสียจีบยาวเฉดีอาตาจีสังกว่าเพราะจะเสียใครเปลี่ยนไปเอาไหมตุ้ยแค่พี่เปลี่ยนเลยตุ้ยอาศัยพี
Then giant day doing at that winny day. Along gongji ma, then a car doing it. Mean queen ma, jetting tire lao, Josia along gongi roti. Shabby, dolo. Any than a carrigo, nay in yanama later. Pubu de bazama, the hing him here. See a kite a maya, lone sandy jim pipari. A may. No, our camerine. A cool, lay, no, piantimine. Nay when you pampy to the long kaisa below yare, no, bamia money lay. Jodia then dine him out. เท่าๆพ่อยาคุยอูตันจิกะเปลี่ยนล้วนลาเกบาเรตะพี้พี่เนทูคุยอูตันจิกะเสียไข่นุลูซูอณีตุยောက်ชิลาเกบาเรหิหุโคมาตะเยมาจิฉิติกะตะเนยาตุละญูทูกะตะเยมาจิหุไถ่ลั่นสวาเปียวไลเตฉิติเปียวไลติสกาจาวป้าหมายอานุเนเสียไข่นุเลฉิติเปียติเนยาเปียนตุจิไลจาบาเรหึติ้งจ้ายเสียมาไม่เพ้วาบาล่ะอะลันตะจาเปียวไลบาเรตะเยมาจิไม่เพ้วากะ
ยี่จีนี่ชิลามาทีเบลีเรตัวข้าที่เท่ากับตัวอาศัยจีนี่บาร์เลยฮะเตี้ยจีเจ้าตัวข้าเท่าปีจีนี่เลยเสียจับจ๊กเสียจีอานุว่าเจ้าเจ้าแลนแลนจีซีวายเอตัวมาทับจีนี่รอเลยฮะตัวบีอานุมาบีเนี่ยลีซีวายเนี่ยมาทับเนี่ยอานุเสียข้ามีตัวเป็นตาสีกามูอานุก้ารอเต็งใจเนี่ยมาทับจีตัวลีเลยตัวบีรัวล็อกกับสีเปล่าตัวบีเสียข้าเลยช่วยดีช่วยเปล่าเนี่ยจ้าก้าสวยยังเทเลนี่บาร์เลยฮะ งาคุยไปจำชีเบงาอยากเต้นใจในลาบีสีพอจะเนี่ยเสียจบเนี่ยคือสีจูบีป้าเจ้าไหนตีเลยงาไม่เพี้ยวหวานเลยงาจังตียองพี่อยากตีนะป๊อปพี่ๆรู้อ่ะพี่รอป้าใหญ่เสียใครเลยพี่อยากตีไปตีพี่ป้าใหญ่เลยสีวันอัตรีมาทางกาช่วยพี่มีผิวผู้ผู้ด้วยกาป้าใหญ่ที่เราเนี่ยพักกูสวยทาร์เลยรู้สั้นงาหรือรู้สั้นผู้ผู้ด้วยกาป้าใหญ่ที่เราเนี่ยช่างอาสวยกามีบอตุเลอเอาลอยไปเลยงาต้องทำไปเนี่ยสีสีมันรูปอะไรเหรอล่ะตีลาตมาลิมชีเด็
ปามยังอาทูตเดินเรือดีเสียใครเลยปามยังเอพีอาจางบียัดจีนิขายและเพื่อว่ายาวลาบีเสียใครอาเลวินเลี้ยงชูไล่ปาร์เรย์และเพื่อว่าก็เสียใครอาตัดปีตินเอติ้งใจอัดเวนตัวเปลี่ยนเวนตัวเรือดีผู้ตัวเลยเสียยังอาใส่ใจจัดตัดไล่ปีมาอ่ะเขาเนี่ยเปลี่ยนเวงอาเลี้ยงยาวไล่ปาร์เรย์อเมอเมฮิแต่ไม่รู้ผู้อเมสิลาเรย์เขาใจไหมแต่ไม่รู้จะคุยอะไรกูยิบอ่ะอเม ปามยาเลยตมิลีอเมโอเปียวเลยอเมกุนีมาปอถ้าเราอย่างก็กูว่าอย่างเลยตมิอลังกูเปียพอบีเอาแล้วเสียเดียวเนี่ยเสียสิ่งจารีอเมฮิตรู้เลยตมิอยู่พะเล้าจ่าตีเลยตรู้พิวตมิอยากขยันรอแม่เฉยตินใจเฉยมาแม่เพื่อว่ายาวลาเรอเมตรู้เลยปราศีปอบีทวีจารีเลยปามยังกูรอตมิลันเนตมิกูรันตับยี่ไรเดอเมเอาแล้วเสียก็รอตินใจเฉยมาแม่เพื่อว่าเลชะจังตีตัวเลยอะคือตินใจเนี่ยมามีอยู่ทารีตมิอลังก็กูว่าอย่างดูเลชะจังอะเป็นยังไงเดอเมเอร่าอเมเปียนพี
ตามาบอกตามีเย่ตามพี่ตามีตัวเราไม่เอ็มเอ็มตามีตามีเลยผู้ผู้ไม่มาไม่มาก็ยังก็ได้ในพาริท่าอ่อนนี่อะไรเฮ้ตามีเลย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 อ่ะตามีเลยไม่มาอะไรไม่อ่ะตามีเลยใส่เสื้อไปเอ็มแม่ไม่ท่าอ่อนนี่ละจะมาเลยเอ็มแม่มาเดี๋ยวตีละเอ็มแม่เจ้ามาตามีเลยลางกูจูบีเราเอาแล้วเสียเนี่ยเสียสิ่งจ้าเรื่อยลูกตามีเลยจะมาเอ็มแม่ลาไปเลยอยากจ้า คือตามีเลยลางก้ามีบ่มาที่ตั้งยี่สิบเนี่ยเลยเอ้าตามีเลยอบยามบีมีหน้าบีบ่จะมาเอ็มแม่ลาไปเลยอยากจ้าคือตามีเลยลางก้ามีบ่มาที่ตั้งยี่สิบเนี่ยเลยเอ้าตามีเลยอบยามบีมีหน้าบีบ่จะมาเอ็มแม่ลาไปเลยอยากจ้าคือตามีเลยลางก้ามีบ่มาที่ตั้งยี่สิบเนี่ยเลยเอ้าตามีเลยอบยามบีมีหน้าบีบ่จะมาเอ็มแม่ลาไปเลยอยากจ้าคือตามีเลยลางก้ามีบ่มาที่ตั้งยี่สิบเนี่ยเลยเอ้าตามีเลยอบยามบีมีหน้าบีบ่จะมาเอ็มแม่ลาไป
ก็เสียเสียขายสุดดูเลยเงินลงจีบอยู่บีเลยเลยงาตีส่งในบาร์เลยผู้ผู้ตัวอีอาคังบงกันเลยเอ็มแอบไปตีใจมีวัตถุยาวเชนในบาร์เลยบ้ามยายบ้ามยายไม่อยากจะกูไม่นายอยากมากันไหนดอกคือหลุดตีส่วนในตียาบีมเฮาละแก่แก่อาจจะมีชีวิตผู้ผู้ตัวอีหลังกูยิ่งอยากพูดเล่าจาเราเหี้ยหัวหน้ากายหลังกูเลยถ้าเราอยากก็อยากแก่เชนด้วยสิจ้าวใจอยากเอาไหมกว่าเขาแก่ยาลูจีเท่านั้น ผู้ผู้ตัวอีหลังอ่ะยิ่งอยากไปไล่จ่าบาร์เลยเสียใครเนี่ยบ้านใหญ่อีหลังอ่ะจะเอาใจไล่จ่าเลยเด้บ้านใหญ่อีมีบ้านใหญ่มาตาเพี้ยตัวด้วยอยู่ๆไม่อยากเชื่อกันงูอยู่จ่าเลยเด้เอาแล้วเสียใครอ่ะหรอมีมีชีพามีชีซีมีชีมีมีชีตัวโมประตูก้ามาลายาวจิชูจ่าเจมีชีจ่าเป้เราสองถ้าเราอยากมาชวนลูกจีก้าอุ้งสองก้าเอาแล้วเสียใครอีหลังอ่ะมีชีวิตจะเจอไล่จ่าบาร์เลยทุกข์ใจสุดเลย จะยาบามยาพิจารณาดีที่นี่อนุรุณอุกุเลทรอยวาลุจิมาแพนสีทาลีเดอาศัยในพิวเซอลองอาดูพอกาพิยาสีพอจารีบามยาเนสียาใครดูนอุกาโรมหาอวิสิเงียมาแค่ซาเนียโรมาเมลเวโรเปเพื่อเต็มยาชิงอคือส่วนสายตุอัลจูโวยตาทาเลตินใจสั่งมาเพวานเนปิยาสีพอเรียสุเรสแลงลิกูนาสิงเทียราเบพิปาเลสแลปิโยเลเซงเวนซาพยาแสลงกามยาสวังกุทอลเลนเดนเซปิโอมาพิจารณาได้เมสตูริเชนิกาเนทอลเลนปิเนสแลงลิริกูพยองอาปีนาสินจาบาวชิง